재단으로 가져오너라. 영웅이 쓰러졌다.
주머니가 다시 준비됐다. 보석을 가져오너라. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 힘이 느껴진다. 나보라 내가 빨강 팀을 도와 싸우거라. 나의 거미 시종들이 파란 팀을 죽음의 거미줄로 휘감을 것이다. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 쓰러졌다. 영웅이 쓰러졌다. 빨간 팀이 요새를 파괴했다. 영웅이 쓰러졌다. 저들의 보석을 내게 가져와라. 지금 당장. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 영웅이 쓰러졌다.
쓰러졌다. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 내가 전에 얘기했었는가? 너희의 것이다. 나의 검이 시정되라. 파랑팀을 처치해라. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 내가 전에 얘기했었는가? 영웅이 쓰러졌다. 빨간 팀이 요새를 파괴했다. 빨간 팀이 요새를 파괴했다. 빨간 팀이 요새를 파괴했다. 영웅이 쓰러졌다. 나 이거 금속검 그것들을 처치하라. 힘의 보석을 내 재단으로 가져와라. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 영웅이 쓰러졌다. 파란 흑백이 공격받고 있다. 빨간 팀이 요새를 파괴했다. 영웅이 쓰러졌다. 빨간 팀이 요새를 파괴했다. 내가 전에
팀 승리.